ఇవన్నీ కూడా మనకి ఒరిస్సా ఆర్డర్స్ అండి. ఒరిస్సా నుంచి ప్రియా వచ్చి మరీ ఇచ్చింది. వాళ్ళ గృహప్రవేశానికి అయితే చాలా బాగా డిజైన్ చేయించుకుంది. ఇది కూడా ఇంకా హైలైట్ అని చెప్పొచ్చు. ప్రియా మ్యారేజ్ శారీ చూసారు కదా, బ్లౌజ్ అయితే కంప్లీట్ డీటెయిల్ చూడండి ఎంత అందంగా ఉందో అసలు బ్లౌజ్. ఒకసారి క్లియర్గా చూడండి, జూమ్ చేసి. మొత్తం కూడా మనకి థ్రెడ్ వర్క్ అండ్ కింద నడుం దగ్గర కూడా నేను ఇలా బీడ్స్ ఇచ్చాను, కింద షేప్ ఇచ్చి బీడ్స్ ఇచ్చాను. అండ్ ఇక్కడ కూడా చూడండి, మిడిల్లో కూడా మనకి ఇదంతా కూడా బీడ్స్. ఈ వర్క్ ఇక్కడ కూడా చూడండి అంతా. అండ్ హ్యాండ్ కూడా చూడండి ఎలా వచ్చిందో డిఫరెంట్గా మొత్తం. ఇక్కడ కూడా చిన్న షేప్ ఇచ్చి మళ్ళీ బీడ్స్ అనమాట. ఇది ఫ్రంట్ నెక్. ఇది సో బ్యాక్ చాలా బాగున్నాయి కదా. అండ్ ఇది వచ్చేసి నెక్స్ట్ వీడియోలో చూపిస్తాను. నెక్స్ట్ వీడియో ఫాలో అవ్వండి.